everyone, welcome to TEJAS Academy and welcome to the second part of the Hindu editorial videos. మా 31st ఈ వీడియోలో మీకు కంప్లీట్గా మీకు ఏదైతే కాంపిటేటివ్ ఎగ్జామ్స్లో ఇంగ్లీష్ సెక్షన్స్ ఉంటాయో వాటిని బేస్ చేసుకొని క్రియేట్ చేయడం జరిగింది. అండ్ ఫస్ట్ పార్ట్ విల్ బి కంప్లీట్లీ అనాలిసిస్ ఉంది, వాటి వొకాబులరీ వాటి మీనింగ్ నేర్చుకున్నారు. సెకండ్ పార్ట్ కంప్లీట్గా ఇంగ్లీష్ సెక్షన్స్ ఉంటాయి, మీకు ఏమైతే కాంపిటేటివ్ ఎగ్జామ్స్లో అడుగుతారో వాటిని సెక్షన్స్ మీకు చేయడం జరుగుతుంది. ఇది మీకు కంప్లీట్గా ఫ్రీ ఆఫ్ కాస్ట్, ఇది మీకు యాప్లో అవైలబుల్గా ఉంటుంది. సో లుక్ ఎట్ ద ఫస్ట్ సెక్షన్ ఆఫ్ ఇంగ్లీష్, వర్డ్ స్వాప్. వర్డ్ స్వాప్ అనేది జనరలీ వి సీ ఇన్ ద ఎగ్జామ్స్ ఆఫ్ బ్యాంకింగ్ ఎగ్జామ్స్లో ఎక్కువ చూస్తాము, బ్యాంక్ ఎగ్జామ్స్లో ఎక్కువ అడుగుతాడు. వర్డ్ స్వాప్ అంటే ఏంటంటే మీకు ఒక స్టేట్మెంట్ ఇస్తాడు, ఈ స్టేట్మెంట్లో 4 వర్డ్స్ ఇస్తాడు. ఇది చూడండి, హైలైట్ చేసేసి ఇలా మీకు 4 వర్డ్స్ ఇస్తాడు. వాటిని మనం ఇవి జంబుల్డ్గా ఉంటాయి, కొన్ని సందర్భాల్లో అన్నీ కరెక్టే ఉంటాయి. జంబుల్డ్గా ఉంటే 2 పేర్ అంటే మనకు 2 పేర్ చేయాలి, వాటిని 1 or 2 పేర్ అంటే వాటిని పేర్ చేసుకోవాలి, ఇంటర్చేంజ్ చేసుకోవాలి. అంటే ఏబిబిసి ఇలా ఇంటర్చేంజ్ చేసుకొని ఆర్డర్ని ఫైండ్ అవుట్ చేసి ఆన్సర్ చేయాలి. అన్ని ఆర్డర్ కరెక్టే ఉన్నాయనుకోండి, ఆన్సర్ వచ్చేసి నో రీఅరేంజ్మెంట్ రిక్వైర్డ్ అని చెప్తాడు. అంటే ఇది రావాలి, ఇలాంటి ఆన్సర్ చేయాలి అంటే ఖచ్చితంగా మనం ఏం నేర్చుకోవాలి, గ్రామర్ నేర్చుకోవాలి, పక్కా గ్రామర్ రావాలి. గ్రామర్ అంటే మనకి పార్ట్స్ ఆఫ్ స్పీచ్, నౌన్, ప్రొనౌన్, అడ్జెక్టివ్ మొత్తం వాటి రూల్స్ అనేవి నేర్చుకుంటే ఇది చాలా ఈజీగా ఉంటుంది. ఎవరైతే దోస్ ఆర్ ఇంట్రెస్టెడ్ టు జాయిన్ ఆఫ్లైన్ క్లాసెస్, ఆఫ్లైన్ క్లాస్లో జాయిన్ అవ్వాలనుకుంటే కింద డిస్క్రిప్షన్లో నెంబర్స్ ఉంటాయి, వాటిని కాంటాక్ట్ అయ్యి హైదరాబాద్లో మీకు సెవెరల్ బ్రాంచెస్ ఉన్నాయి, తేజస్ అకాడమీ జాయిన్ అవ్వచ్చు. అండ్ మరి ఈ వీడియోలో కూడా నేను టెక్నిక్స్ చెప్పడం జరుగుతుంది. మరి ఏంటి, ఎలా ఆన్సర్ చేయాలి, ఇలాంటి క్వశ్చన్ అంటే తక్కువ టైం ఉంటుంది కదా మీకు, ఆ టైం సేవ్ చేసుకోవడానికి టెక్నిక్ ఏంటంటే ఎలిమినేషన్ ఈజ్ వెరీ ఇంపార్టెంట్. మనం ఏం చేయాలి, ఎలిమినేషన్ మెథడ్ ఈజ్ వెరీ ఇంపార్టెంట్. ఓకేనా, ఎలిమినేట్ చేయడం ద్వారా ఇలాంటి వాటిని మనం ఆన్సర్ చేయొచ్చు. సో లుక్ ఎట్ ద ఫస్ట్ ఆప్షన్ చూద్దాము. ఏడి అని ఉంది. ఫస్ట్ మనం ఏడి పేరు మ్యాచ్ అవుతుంది లేదో చూద్దాం. డి అంటే ఇక్కడ ఎలెక్టింగ్ అని ఉంది, ఇది డి. ఏలో ఏముంది అంటే టేకప్ అని ఉంది, ఇట్లా చూసుకోండి. సో మరి ఎలెక్టింగ్ ఇక్కడ తీసుకెళ్ళినప్పుడు ఎలెక్టింగ్ ముందున్న అంటే దీనికన్నా ముందు ఇక్కడ వర్డ్ ఏముంది, హ్యాజ్ అని ఉంది. హ్యాస్ తర్వాత మనకి ఎలెక్టింగ్ రావస్తుందా, ఎలెక్టింగ్ అనొచ్చా అంటే ఎలెక్టింగ్ అనరాదు మనకి, ఎందుకంటే ఐఎన్జీ రాదు కదా. హ్యాజ్ వచ్చినప్పుడు మనకి V3 ఫామ్ వస్తుంది, హ్యాజ్ ఎలెక్టెడ్ అనొచ్చు, బట్ హ్యాజ్ ఎలెక్టింగ్ అనకూడదు. కాబట్టి మనకి ఈ ఎలెక్టింగ్ ఇక్కడికి రావట్లేదు, అంటే ఏలోకి డి మ్యాచ్ అవ్వట్లేదు. సో ఎలిమినేట్ సెకండ్ వన్, ఇది చూడడం అవసరం లేదు, ఇంకా మనం ఎలిమినేట్ చేయాలి. నెక్స్ట్ బిఏ చూద్దాం. బిలో ఏముంది మనకంటే లీడర్ అని ఉంది, అండ్ ఏలో ఏముంది టేకప్ అని ఉంది. సో ఈ లీడర్ అనేది మనకు నౌన్, ఇది వర్బ్. మరి లీడర్ అని ఇక్కడ తీసుకొచ్చా అంటే హ్యాజ్ లీడర్ అనొచ్చు కదా, అంటే లీడర్ అనొచ్చు కదా, హ్యాజ్ లీడర్ అనొచ్చు. హ్యాజ్ తర్వాత నౌన్ యూజ్ చేయొచ్చు. మరి టేకప్ ఇందులోకి వస్తా అంటే టేకప్ ఇక్కడ తీసుకొచ్చినప్పుడు ఇన్ ఉంది, ఇక్కడ ఇన్ తర్వాత మనకి టేకింగ్ అప్ అనాలి, టేకప్ అనకూడదు. ఇన్ టేకప్ అనొద్దు, ఇన్ టేకింగ్ అప్ అనాలి. ఎప్పుడైనా ప్రపోజిషన్ వస్తే తర్వాత వర్బ్ వస్తే మాత్రం ఐఎన్జీలో ఉండాలి, ఇన్ టేకింగ్ అప్ అనాలి. అంటే మనకి బిఏ కూడా మ్యాచ్ అవ్వట్లేదు, తీసేయండి. ఏసీ చూద్దాం. ఏసీ వచ్చేసి మనకి ఏలో ఏముంది, మనకి టేకప్ అని ఉంది, ఇక్కడ ఏముంది మేడ్ అని ఉంది. సో మేడ్ V3 ఫామ్ అండ్ టేకప్ V1 ఫామ్. ఇది మేడ్ హ్యాస్ తర్వాత V3 రావచ్చు కదా, హ్యాస్ మేడ్ అనొచ్చు, అంటే V3 ఫామ్ వస్తుంది. ఓకే, అండ్ 2 తర్వాత మనకి V1 రావచ్చు కదా, 2 టేకప్ అని కూడా అనొచ్చు. 2 తర్వాత మనకి V1 ఫామ్ వస్తుంది, 2 టేకప్. సో కాబట్టి మనకి ఏసీ మ్యాచ్ అవుతున్నాయి, గ్రామటికల్గా ఏసీ మ్యాచ్ అవుతున్నాయి. బీడీ చూద్దామా, బీడీ చూద్దాం. బీలో ఏముంది, లీడర్ అని ఉంది, లీడర్ ఏంటి ఇక్కడ నౌన్. ఓకే, అండ్ ఇక్కడ డీలో ఏముంది, ఎలెక్టింగ్ అని ఉంది. ఐఎన్జీ ఫామ్ ఇక్కడ రావచ్చు కదా, ఇన్ ఎలెక్టింగ్ అనొచ్చు, ఇన్ ఎలెక్టింగ్ నేను ఆల్రెడీ చెప్పాను ఐఎన్జీ రావచ్చు అని. అండ్ ఇక్కడ లీడర్ ముందు ఏంది, యంగెస్ట్ ఉంది, యంగెస్ట్ తర్వాత లీడర్ రావచ్చు కదా. కాబట్టి మనకు కరెక్ట్గా ఆప్షన్స్ అంటే మనకు ఖచ్చితంగా ఆల్మోస్ట్ థర్డ్ ఆప్షన్ వస్తుంది. అండ్ నో అరేంజ్మెంట్ రిక్వైర్డ్ ఎలా ఎలిమినేట్ చేయాలంటే హ్యాస్ మనకి ఏం రావాలి, V3 ఫామ్ రావాలి, హ్యాస్ టేకెన్ అప్ అని రావాలి. కాబట్టి ఇక్కడ ఇది ఖచ్చితంగా మిస్ప్లేస్ ఉంది కదా, కాబట్టి ఫస్ట్ ఇది ఎలిమినేట్ చేసుకోవాలి. మనకి ఫస్ట్ వన్, సెకండ్ వన్, ఫోర్త్ వన్ ఎలిమినేట్ అయిపోయి, కాబట్టి ఆన్సర్ ఏంటి, ఏసీ బీడీ. ఇలా ద గ్రామటికల్లీ మ్యాచింగ్. మరి కాంటెక్స్ట్ వల్ల కూడా చూసినట్లయితే స్కాట్లాండ్ హ్యాస్ మేడ్ హిస్టరీ in electing as its first Prime Minister Hamza Yusuf 37, who is as the son of Pakistan immigrants, the first ever Muslim and person of Asian descent to
take up the role and the youngest leader in that capacity. So answer ACBD. So 3 is the right answer. Next one. So మనకి ఫస్ట్ ఆప్షన్ చూసినట్లయితే ఏడి అని ఉంది. ఏడి అని ఉంది. సో ఏలో ఏముంది మనకి రోల్ అని ఉంది. సో యూసఫ్ ఈస్ ద రోల్ షూస్ అని అంటారా, కాబట్టి అది మ్యాచ్ 4తో తీసేసేయండి. ఆల్ ఆర్ కరెక్ట్ కాదు. ద యూసఫ్ ఈస్ ద రోల్ అంటాడా అన్నాడు కదా. ఈజ్ విత్ ద రోల్ ద షూస్ ఇట్ డజంట్ మేక్ ఎనీ సెన్స్. ఇది పోయింది. మరి ఏబి చూద్దాం. ఏలో ఏముంది మనకి రోల్ అని ఉంది. బిలో ఏముంది హూ అని ఉంది. సో మిస్టర్ యూసఫ్ ఈజ్ హూ ద షూస్ అని అంటాడా, ఇక్కడ మనకి రాదు. ఒకవేళ రోల్ ఇక్కడికి వస్తే రోల్ సెట్ అని అంటాడా, అంటే ఏబి మ్యాచ్ అవ్వట్లేదు, మనకి ఏబి పోయింది. ఏడి చూద్దాం. ఏలో ఏముంది మనకి రోల్ అని ఉంది. డీలో ఏముంది స్టెప్పింగ్ ఇంటూ అని ఉంది. సో ఇది V4 ఫామ్. మనకి ఈ తర్వాత V4 అవ్వచ్చు, ఈ స్టెప్పింగ్ అనొచ్చు. ఇక్కడ ఏంది స్కాట్లాండ్స్ రోల్ అనొచ్చు. ఏడి మ్యాచ్ అవుతున్నాయి అంటే ఇక్కడికి రోల్ రావచ్చు, అంటే స్కాట్లాండ్స్ రోల్ అనొచ్చు అండ్ ఈ స్టెప్పింగ్ అని కూడా అనొచ్చు. ఏడి మ్యాచ్ అవుతున్నాయి. మరి ఆ థర్డ్ ఆప్షన్లో కూడా ఏడి ఉంది కదా. మరి ఒకసారి బీసీ చూద్దాం. బీలో ఏముందన్నా మనం, బీలో ఏముంది హూ అని ఉంది. హూ అని ఉంది కదా. అండ్ సిలో ఏముంది నియర్లీ అని ఉంది. సో ఇక్కడ హూ తీసుకెళ్ళి ఇక్కడ పెట్టండి. ఫర్ హూ ఏ డికెడ్ అంటాడా, పాలిటిక్స్ ఫర్ హూ ఏ డికెడ్ అంటాడా అన్నాడు. సో నియర్లీ ఇక్కడికి వస్తా అంటే నియర్లీ రావచ్చు, ఎందుకంటే నియర్లీ సెట్ అనొచ్చు, వర్బ్ మోడిఫైస్. కానీ కాంటెక్చువల్గా ఇట్ ఈస్ నాట్ కరెక్ట్. సో ఆప్షన్ 3 ఈజ్ ఎలిమినేటెడ్. ద ఆన్సర్ ఫర్ దిస్ క్వశ్చన్ ఇస్ ఏడి. ఇవి కరెక్టే ఉన్నాయి. చూద్దామా. ఇన్ రైజింగ్ టు ద టాప్ మిస్టర్ యూసఫ్ ఈస్ స్టెప్పింగ్ ఇన్ టు ద షూస్ ఆఫ్ హిస్ ప్రెసిడర్స్ ఎవరు, నికోలా స్టర్జిన్. ఎవరతను, హూ రెఫర్స్ టు దిస్ పర్సన్ who set the tenor of Scottish politics for nearly a decade, especially in the context of Scotland's role in the United Kingdom and on the complex question of Brexit. So clearly మనకు ఆన్సర్ వచ్చేసి ఏడి మాత్రమే కరెక్ట్గా ఉన్నాయి. నెక్స్ట్ వన్. సో ఆప్షన్లోకి వెళ్ళినట్లయితే మిస్టర్ యూసఫ్ డెలివరింగ్ ఈ వర్డ్ చూద్దాం. ఫస్ట్ ఇది ఎలిమినేట్ చేసుకోవడానికి చూద్దాం. యూస్ ఆఫ్ డెలివరింగ్ 50% ఆఫ్ ద వర్డ్స్ అంటే రావచ్చు. అంటే యూస్ ఆఫ్ డెలివరింగ్ అంటే ఐఎన్జీతో ఇది ఏమన్నా మోడిఫై చేసినా కూడా రావచ్చు. ఐఎన్జీ కూడా మోడిఫై చేస్తుంది, రైట్. సురేష్ హ్యావింగ్ సీన్ ద టైగర్ అని కూడా అనొచ్చు. నెక్స్ట్ తీసుకున్నట్టయితే ఫర్ రన్నింగ్ అనొచ్చు. ఫర్ తర్వాత ఐఎన్జీ ఫామ్ కూడా వస్తుంది. టూ తర్వాత వాన్ రాదు, టు వాన్ అనకూడదు, టు విన్ అనాలి. టూ తర్వాత ఎప్పుడు కూడా మనకి విన్ రావాలి, లేకపోతే కమిటెడ్ టు వచ్చినప్పుడు మనకి ఐఎన్జీ వస్తుంది. కమిటెడ్ టు, అడిక్టెడ్ టు వచ్చినప్పుడు ఐఎన్జీ ఫామ్ రావాలి, అంటే విన్నింగ్ అని రావాలి. సో మనకి సి కరెక్ట్ లేదు కదా, ఆప్షన్ ఇది తీసేయాలి, అంటే 4th ఆప్షన్ తీసేయాలి. మరి నెక్స్ట్ ఏడి చూద్దాం. ఏలో ఏముంది మనకి డెలివరింగ్ అని ఉంది. డీలో ఏముంది ద యూరోపియన్ యూనియన్ అని ఉంది. జాయినింగ్ డెలివరింగ్ అని వస్తుందా, డెలివరింగ్ ఇక్కడ పెట్టచ్చా, జాయినింగ్ డెలివరింగ్ అని వస్తుందా. అండ్ ద యూస్ ఆఫ్ మిస్టర్ యూసఫ్ ద యూరోపియన్ యూనియన్ ఏమన్నా వస్తుందా, అంటే ఏడి మ్యాచ్ అవ్వట్లేదు, పోయింది ఫస్ట్ ఆప్షన్. ఏసీ చూద్దాం. ఏలో ఏముందన్నా మనం డెలివరింగ్ అన్నాం. సిలో ఏముంది అంటే మనకు కమిటెడ్ టు వచ్చినప్పుడు V4 రావాలని చెప్పాను కదా, అంటే కమిటెడ్ టు డెలివరింగ్ అనొచ్చు. అండ్ మిస్టర్ యూసఫ్ వాన్ 52% అనొచ్చు, 50% ఆఫ్ ద వీడ్స్ అనొచ్చు, అంటే ఏసీ మ్యాచ్ అవుతున్నాయి. మరి బీడీ మ్యాచ్ అవుతుంది చూద్దాం. బీలో ఏముంది మనకి, ఇది పోయింది ఇది పోయింది. బీలో ఏముంది మనకి రన్నింగ్ అని ఉంది, రైట్. డీలో ఏముంది ద యూరోపియన్ యూనియన్ ఉంది. రీజాయినింగ్ రన్నింగ్ అని అంటాడా, రీజాయినింగ్ రన్నింగ్ వస్తుందా, రాదు, అంటే బీడీ మ్యాచ్ అవుతుంది, అంటే అలాగే కరెక్ట్గానే ఉన్నాయి. అండ్ సో ఆప్షన్ సెకండ్ వన్ ఎలిమినేట్. ఆన్సర్ ఓన్లీ సి. సో దిస్ ద రైట్ ఆన్సర్. అంటే మిస్టర్ యూసఫ్ వాన్ 52% ఆఫ్ ద ఓట్స్ ఇన్ ద ఎస్ఎన్పి లీడర్షిప్ ఆన్ టెస్ట్ ఫర్ రన్నింగ్ ఏ క్యాంపెయిన్ దట్ కమిటెడ్ టు డెలివరింగ్ స్కాటిష్ ఇండిపెండెన్స్ ఫ్రమ్ ద యూకే అండ్ రీజైనింగ్ ద యూరోపియన్ యూనియన్ అని చెప్తున్నాడు క్లియర్లీ. సో ఆన్సర్ ఈసీ. సో దిస్ ఈస్ కాల్డ్ వర్డ్స్ అప్. నెక్స్ట్ సెక్షన్ వచ్చేసి మనకి స్పాటింగ్ ఎర్రర్స్. స్పాటింగ్ ఎర్రర్స్ ఖచ్చితంగా అన్ని కాంపిటేటివ్ ఎగ్జామ్స్లో అడుగుతాడు. అన్ని కాంపిటేటివ్ ఎగ్జామ్స్ ఇంగ్లీష్ సెక్షన్లో ఖచ్చితంగా అడుగుతాడు. సో ఇది ఎర్రర్స్, దీన్ని కూడా ఆన్సర్ చేయాలంటే మనకు ఖచ్చితంగా గ్రామర్ వచ్చి ఉండాలి, నౌన్ అన్నీ కూడా రూల్స్ తెలిసి ఉండాలి. మరి స్పాటింగ్ ఎర్రర్స్ అంటే ఏంటి అంటే, దేర్ విల్ బి స్టేట్మెంట్ గివెన్ లైక్ దిస్. దానిలో it is divided into A, B,
సి డిఈగా డివైడ్ చేస్తాడు, అంటే డిగా డివైడ్ చేస్తాడు. స్టేట్మెంట్ చదివి ఏదైనా ఒక పార్ట్లో గ్రామటికల్ ఎర్రర్ ఉందా చెక్ చేసుకోవాలి. ఖచ్చితంగా గ్రామర్ నాలెడ్జ్ ఉండాలి ఇది చేయాలి అంటే. మరి ఒకసారి చూద్దాం మనకి ఇందులో ఏదైనా ఉందా. Scots will now be watched to see whether Mr. Yusuf will live up to his reputation as a continuity candidate in the context of these big political questions అన్నాడు. సో ఎర్ర వచ్చేసి మనకి ఏలో ఉంది. ఎప్పుడైనా బి వచ్చినప్పుడు మనకి బి వస్తే V4 అనేది యాక్టివ్ వాయిస్లో వస్తుంది అండ్ V3 అనేది ప్యాసివ్ వాయిస్లో వస్తుంది. అంటే ఇక్కడ సబ్జెక్ట్స్ ఎవరు, వాళ్ళు చూస్తారు అంటున్నాడు, వాళ్ళని చూడరు కదా, అతను చేస్తాడో లేదో అని వాళ్ళు చూస్తారంటే ఇది యాక్టివ్ వాయిస్ కదా, ఐఎన్జీ రావాలి మనకి, వాచింగ్ అనాలి. దే విల్ బి వాచింగ్, వాళ్ళు చూస్తూ ఉంటారు అంటే యాక్టివ్ వాయిస్, ఇది ప్యాసివ్ వాయిస్ కాదు. వాళ్ళని చూస్తారు అంటే వాచ్ అని వస్తుంది ప్యాసివ్ వాయిస్. సో ఆన్సర్ స్కాట్స్ విల్ నౌ బి వాచింగ్ టు సీ వెదర్ హీ విల్ లివ్ అప్ టు హిస్ రెప్యుటేషన్ అని అంటున్నాడు. ఎర్ర వచ్చేసి మనకి ఏలో ఉంది. నెక్స్ట్ క్వశ్చన్. మిస్టర్ యూసఫ్ వాన్ 52% of the votes in the SNP leadership contest for run a campaign that committed to delivering Scottish independence from the UK and rejoining the European Union అన్నాడు. సో ఇక్కడ ఎర్ర వచ్చేసి మనకి సీలో ఉంది. ఎప్పుడైనా మనకు ప్రపోజిషన్ వచ్చినప్పుడు ప్రపోజిషన్ తర్వాత ఆఫ్టర్ ప్రపోజిషన్ ఖచ్చితంగా వర్బ్ ఐఎన్జీ ఉండాలి, గుర్తుపెట్టుకోండి. ఇట్ షుడ్ బి రన్నింగ్, ఫర్ కమింగ్, ఫర్ ప్లేయింగ్, ఫర్ రన్నింగ్ అంటాం కదా. ఎర్ర వచ్చేసి మనకు సీలో ఉంది, అంటే ఫర్ రన్నింగ్ ఏ క్యాంపెయిన్ అనాలి. అండ్ కమిటెడ్ టు ఎప్పుడు వచ్చినా మనకు ఐఎన్జీ వస్తుంది. దిస్ ఇస్ అబ్సల్యూట్లీ కరెక్ట్. ఓకేనా. నెక్స్ట్ క్వశ్చన్. ద వెరీ నేచర్ ఆఫ్ ద టాస్క్ ఫేసింగ్ ద కరెంట్ ప్రైమ్ మినిస్టర్ ఈజ్ డిఫరెంట్ దాన్ what it has been in the past. చూడండి, ద వెరీ నేచర్ ఆఫ్ ద టాస్క్ ఫేసింగ్ ద కరెంట్ ఫస్ట్ మినిస్టర్ ఈస్ డిఫరెంట్ దాన్ వాట్ ఇట్ హ్యాస్ బీన్ ఇన్ ద పాస్ట్ అని చెప్తున్నాడు. సో ఎర్రర్ వచ్చేసి మనకి ఎందులో ఉందంటే క్లియర్ కట్గా సిలో ఉంది. ఇప్పుడు కంపేర్ చేస్తున్నాడు, జనరల్లీ కంపేర్ చేస్తున్నాడు, ఏది పాస్ట్కి ప్రజెంట్కి కంపేర్ చేస్తున్నాడు. జనరల్లీ కంపేర్ చేసినప్పుడు మనం ఏం యూజ్ చేస్తాము, దానే యూజ్ చేస్తాము. కానీ కొన్ని కేసెస్ డిఫరెంట్ అనే వర్డ్ వచ్చినప్పుడు, మనకి డిఫరెంట్ వచ్చినప్పుడు దాన్ రావద్దు, ఏం రావాలి అంటే ఫ్రమ్ రావాలి. డిఫరెంట్ ఫ్రమ్ అనాలి, లేకపోతే డిఫరెంట్ అనాలి. బట్ యూఆర్ కంపేరింగ్, రైట్? ఈక్వల్ కంపారిజన్ కాదు కాబట్టి, అంటే దట్ మీన్ డిఫరెంట్ టు వాల్యూస్ కాదు కదా, ఇక్కడ పాస్ట్కి ప్రజెంట్కి కంపేర్ చేస్తున్నాం కాబట్టి డిఫరెంట్ ఫ్రమ్ అనాలి. ఓకేనా. సో ద వెరీ నేచర్ ఆఫ్ ద టాస్క్ ఫేసింగ్ ద కరెంట్ ఫస్ట్ ప్రైమ్ మినిస్టర్ ఈస్ డిఫరెంట్ ఫ్రమ్ వాట్ ఇట్ హ్యాస్ బీన్ ఇన్ ద పాస్ట్. అంటే కంపేర్. ఎప్పుడు డిఫరెంట్ వచ్చినప్పుడు ఏం రావద్దు, దాన్ రాకూడదు, కంపల్సరీ ఏం రావాలి మనకి, ఫ్రమ్ రావాలి. సో ఈ విధంగా మనం ఆన్సర్ చేయాలంటే ఇలాంటి క్వశ్చన్స్ ఖచ్చితంగా ఫిక్స్డ్ ప్రిపోజిషన్ నేర్చుకోవాలి. ఇది ప్రీపోజిషన్ రిలేటెడ్ క్వశ్చన్ అండి. ఫిక్స్డ్ ప్రిపోజిషన్స్ అని ఉంటాయి. ఆ ఫిక్స్డ్ ప్రిపోజిషన్స్ మీకు 200 వస్తే ఒక 200 ఉంటాయి. ఆ 200 నేర్చుకుంటే ఇలాంటి ఆన్సర్ చేయొచ్చు. ఎలా ఉంటుంది అంటే ఇప్పుడు చూడండి, అగ్రీ వస్తే మనకు అగ్రీ టు వస్తుంది, అగ్రీ విత్ వస్తుంది, అగ్రీ అపాన్ వస్తుంది, అగ్రీ ఆన్ అపాన్ అని వస్తుంది కదా, అగ్రీ ఆన్ అని వస్తుంది. అగ్రీ టు ఎక్కడ యూజ్ చేయాలి, అగ్రీ విత్ ఎక్కడ యూజ్ చేయాలి, అగ్రీ ఆన్ ఎక్కడ యూజ్ చేయాలి అంటే అగ్రీ టు అని వచ్చేసి మనకి మనం అగ్రీ టు వ్యూస్ ఒపీనియన్స్ అంటాము. వ్యూస్ ఒపీనియన్స్, ఐ విల్ అగ్రీ టు యువర్ ఒపీనియన్ అంటాము. అగ్రీ విత్ అంటే పర్సన్కి యూజ్ చేస్తాము, ఐ విల్ అగ్రీ విత్ యూ అంటాము. అగ్రీ అని అంటే టర్మ్స్ అండ్ కండిషన్స్ అంటాము, టర్మ్స్ అండ్ కండిషన్స్ అంటాము. సో ఐ విల్ అగ్రీ టు యువర్ ఒపీనియన్, ఐ విల్ అగ్రీ విత్ యూ, ఐ విల్ అగ్రీ ఆన్ ద టర్మ్స్ అండ్ కండిషన్స్ అంటాం. వీటినే మనం ఏమంటాం, ఫిక్స్డ్ ప్రపోజిషన్స్ అంటాము. ఇవి ఒక 200 వరకు A to Z నేర్చుకున్నట్లయితే ఇలాంటి ఆన్సర్ చేయొచ్చు. మనకు ఆఫ్లైన్ క్లాస్లో మీకు చాలా లిస్ట్ ఇవ్వడం జరుగుతుంది వీటి గురించి. సో ఎనీహో యూ హ్యావ్ సక్సెస్ఫుల్లీ లర్న్డ్ ద సెక్షన్స్ ఆఫ్ ఇంగ్లీష్ టుడే. సో ఇందులో మీకు ఐ హోప్ యూ అండర్స్టూడ్ అంటే యూ గెయిన్ సమ్ నాలెడ్జ్. So thank you very much for watching this video. I'll come up with another tutorial session. Thank you. Bye. All the best.